ช่วงนี้ฝนยังบ่มาเร่งหว่าน ปีนี้อยากเฮ็ดนาแบบประหยัดงบประมาณ ก็เลยลองหาวิธีมาเฮ็ดวิธีนี้ เฮ็ดคือเพื่อนบ้านหลายๆ คนที่เฮ็ดกัน ก็เลยอยากลองเบิ่ง สิลองเบิ่งว่าผลผลิตของการหว่าน ทำวิธีนี้มันสิได้ผลส่ำใด ก็สิอยากลองเบิ่งค่ะ เดี๋ยวมาลองเบิ่งก่อนนะ ปีนี้มันสิเป็นพอปานใด ก็ถ้าเบิ่งผลผลิตบัดปลายปี จั่งสิการันตีได้ว่าเฮ็ดนาแบบดำกับเฮ็ดนาแบบหว่านแบบนี้ อันใดสิได้ดีกว่ากัน ค่อยมาเบิ่งปลายปีเนาะค่ะเนาะ มาฟังผลสรุปบัดปลายปีว่าสิเป็นแบบใดเนาะค่ะเนาะ เพื่อนๆ จ้า